세계에서 제일 적은 동전 10원짜리 동전과 비교해 보세요. 아주 적습니다. 네덜란드 10센트 동전 1978년 발행. 아마 이게 제일 적을 거예요. 세계에서. 78년도 10센트지만 지금의 현 시세로서는 0.4달러, 한 450원, 4달러 말고 40센트, 40센트면 한 450원, 지금 현 시세로는 한 450원. 그리고 오늘 동전 하나 또 보여줄 게 있습니다. 루마니아 25바니 (1966년도) 발행. 이 주화를 왜 소개시켜 주냐면요, 1966년도 루마니아 공산주의 사회에서 쓰던 주화입니다. 그런데 지금 이 주화는 아주 귀합니다. 구글 그 해외 동전 판매하는 이베이 가도 동전이 없습니다. 판매를 하지 않아요. 이게 루마니아 공산주의 국가에서 사용하는 동전이라서 지금은 구하고 싶어도 구할 수가 없어요. 이베이 해외 판매처에도 없습니다. 다만 제염품 0.5달러, 뭐 0.8달러, 1달러 이런 거 제염품 만들어 놓은 거 있고, 이 주화가 없습니다. 근데 가격을 좀, 가격도, 판매 가격도 지금 노코멘트입니다. 모릅니다. 아마 구입하려면 해외 경매장에 들어가야 될 겁니다. 앞에는 농사 짓는 그 트랙터고, 뒷면은 떠오르는 뭐 태양에서 근로 노동자들이 모여가지고 공장 뭐 이런 거 여러 가지 종합적인 밝은 태양 뭐 이렇게 해서 사회주의 뭐 혁명 이런 형상으로 만드는 건. 루마니아 주화 귀한 겁니다. 잘 구경하세요. 해외 동전을 좀 많이 모집합니다. 모집해도 루마니아 이 동전 좀 귀한 걸 오늘 소개했습니다.